কালি ওড়িশা আসবে প্রধানমন্ত্রী নরেন্দ্র মোদি ছয় তারিখে ব্রহ্মপুর উপকণ্ঠ সভারে যোগ দেবে প্রশাসন এবং পুলিশ পক্ষ প্রস্তুতি বৈঠক অনুষ্ঠিত হয়ে যাই জেলা প্রশাসন অধিকারী ব্রহ্মপুর এসপি এসপি জি রমচারী এবং বিভিন্ন বিভাগ রী যোগ প্রধানমন্ত্রী সুরক্ষা এবং ট্রাফিক স্বতন্ত্র ব্যবস্থা হয়েছে

সাতটি বিধানসভা আসন উপরে বর্তমান ফোকস রয়েছে সে বিজেডি কথা কুতু বিজেপি কথা কুতু কিংবা কংগ্রেস কথা কুতু এই ক্রমে আমি যদি আজের কার্যসূচী আমি আরম্ভ করা তাহলে ব্রহ্মপুর লোকসভা আসন অন্তর্গত পাড়খন্ডি ঠিক আজ রয়েছে বিজেডি স্টার প্রচারক তথা মুখ্যমন্ত্রী নবীন পট্টনাকর প্রচার কার্য রয়েছে তো তো তা যদি আমি পরবর্তী সময় আমি তা লিঙ্ক করছি আমি দেখুছি যে ছারিখে বিজেপির যার প্রচারক অনে তথা প্রধানমন্ত্রী নরে মোদী কার্যসূচী নির্ধারিত হয়েছে সে ব্রহ্মপুর লোকসভা আসন অন্তর্গত গোপালপুৰ বিধানসভাৰ কনিজি ঠাইতে সাধাৰণ সভাৰে যোগদান কৰি প্ৰায় দেঢ় ঘণ্টা ধৰি তাকে কাৰ্যক্ৰমাৰ সূচনা মিল এতিয়াই বিজেপি শিবিৰ বেছ উৎসাহিত বেছ তাৰ প্ৰচাৰক তথা গোটেই যদি আমি ব্ৰহ্মপুৰ লোকসভা আসনৰ ইতিহাস কথা যদি আমি দেখুচে তথি অতীতৰে কোনো প্ৰধানমন্ত্ৰী তাৰ দলীয় প্ৰাৰ্থী প্ৰচাৰ কৰিব আছিল ন ই গোটেই প্ৰথম ঘটনা গোটেই হব যাওঁ বৰ্তমান অপপ কিন্তু যদি আমি ବ୍ରହ୍ମପୁର ଲୋକସଭା ଆସନର ଯଦି ଅତୀତ ଆମେ ଦେଖିବା ତାହେଲେ ଏଠି ବିଜେପି ଯୋଉ ଉଣେଇଶହ ଅନେଶ୍ୱତ ମସିହାରେ ପ୍ରାର୍ଥୀ ଯିଏ ଅନେତ ସାହୁ ବିଜୟ ଲାଭ କରିଥିଲେ ସେତେବେଳେ ବିଜେଡି ମେଣ୍ଟ ସହାୟତାରେ ସେ ବିଜୟ ଲାଭ କରିଥିଲେ ପରବର୍ତ୍ତୀ ସମୟରେ ସେ ପରାଜୟ ବରଣ କରିଥିଲେ ଅନ୍ୟପଟେ ଯଦି ଆମେ ମେଣ୍ଟ ଭାଙ୍ଗିବା ପରର କଥା ଆମେ କହୁଛେ କିମ୍ବା ମେଣ୍ଟ ପୂର୍ବର କଥା ଯଦି କହୁଛେ ଉଣେଇଶହ ଅନେଶତ ମସିହା ପର୍ଯ୍ୟନ୍ତ ଲଗାତାର ଭାବେ ଏଠୁ କଂଗ୍ରେସ ବିଜୟ ଲାଭ କରି ଆସୁଥିଲା କାରଣ ଇଏ ହେଉଛି କଂଗ୍ରେସର ଗୋଟେ ଗଡ଼ ରୂପେ ଥିଲା ଯାହା ଯାହାକୁ କି ভাঙি থাকা বিজেডি যেতিয়া কি দৰে কংগ্ৰেছৰ পুনি থৈশ্বত পুন পঢ়িব চাৰি কংগ্ৰেছৰ যি প্ৰাৰ্থী ঠাইবোৰ চন্দ্ৰশেখৰ কংগ্ৰেছ বিজয় লাভ কৰি মন্ত্ৰিমণ্ডল মন্ত্ৰী পৰৱৰ্তী সময়ত আমি দেখো যে দুই হাজাৰ ন ৰ লগাতাৰ ভাৱে এতিয়া বিজেডি বিজয় লাভ কৰি আছুছে এনু সেই বিজয় ধাৰা কু গোটেই চেক দা গোটেই অটকে